అతిథి ఈవెంట్స్ అంటే ఎవరైనా కానీ ఈవెంట్ చేసుకోవాలనుకున్న వాళ్ళు మొత్తం ఈ సంస్థని ఆర్గనైజ్ చేసి అలా కార్యక్రమాలు చేసేందుకు కొత్తగా కార్యాలయాన్ని ఏర్పాటు చేస్తున్న సందర్భంగా దీని మేనేజ్మెంట్ చేస్తున్న రవికి శుభాకాంక్షలు తెలియజేస్తున్నా. ఈ అతిథి ఈవెంట్స్ ఆర్గనైజర్ రవి మల్టీనేషనల్ కంపెనీ అయిన ప్యాట్సో కంపెనీతో కూడా టైఅప్ అవ్వడం జరిగింది. అంటే అటువంటి మంచి సంస్థలతో మనం టైఅప్ అయినప్పుడు ఇతను ఇచ్చే సర్వీస్ కానీ క్వాలిటీ కానీ అంత బాగుంటుందని చెప్పి కూడా మనం గుర్తించాలి. ఇటువంటి వ్యక్తిని మనం యూత్ అందులో యంగ్స్టర్ ముందుకు వచ్చాడు, ఇటువంటి మనం ఎంకరేజ్ చేయాల్సిన అవసరం కూడా ఉంది. దీన్ని ప్రతి ఒక్కరూ అతన్ని ఆశీర్వదించి వాళ్ళ ఈవెంట్స్ అన్నీ ఇతని ద్వారా చేయాలని చెప్పి కూడా కోరుకుంటున్నాను. అలాగే ప్రతి ఒక్కరు నిజంగా కూడా నంద్యాల పట్టణం పెద్ద పట్టణం ఇది. ఇటువంటి పట్టణంలో ఇటువంటి ఈవెంట్ ఆర్గనైజేషన్ సంస్థలు రావడం అనేది నిజంగా కూడా అభినందనీయం. ఎందుకంటే ఇప్పుడున్న ఫాస్ట్ యుగంలో ఎవరు స్వతహాగా వాళ్ళన్నీ సమకూర్చుకోలేదు. ఇటువంటి ఆర్గనైజేషన్ సంస్థను మనం అప్రోచ్ అయినప్పుడు అన్నీ వాళ్ళు చేసి పెడతారు. మనకు కూడా ఎలాంటి బాధరాబందీ లేకుండా ఆ ప్రోగ్రామ్స్ అయితే ఫంక్షన్స్, మ్యారేజెస్ అయితే బర్త్డే ఫంక్షన్స్ అన్నీ చేయొచ్చు. ఇంకోటి ఏమంటే ఈ సందర్భంగా ఈ మేనేజ్మెంట్ రవిని కూడా నేను కోరుకునేది ఏమంటే ఏదైనా కానీ కమిట్మెంట్తో చేయాలి. ఎందుకంటే ఒక ఫంక్షన్ చేసేటప్పుడు అది కత్తిమీద సాములాగా ఉంటుంది. అటువంటి ఈవెంట్ ఒక్కసారి నీకు ఒక కుటుంబం నీకు ఆ ఈవెంట్స్ అనేది ఇచ్చినప్పుడు మళ్ళీ వాళ్ళ ఇంట్లో జరిగే ప్రతిదీ నీకు ఇచ్చేలాగా మీరు మంచి పేరు తెచ్చుకోవాలని చెప్పి అలాగే తెచ్చుకుంటారని చెప్పి కూడా ఆశిస్తున్నాను. మరొక్కసారి రవికి శుభాకాంక్షలు చేస్తున్నాను. జై హింద్. రవి ఒక కొత్త కార్యాలయాన్ని అతిథి ఈవెంట్స్ పేరిట ప్రారంభించడం శుభపరిణామం. ఇప్పుడిప్పుడే డెవలప్ అవుతున్న నంద్యాలకు ఈ ఆర్గనైజేషన్ మంచిగా ఉపయోగపడుతుంది. ప్రజలు కూడా రవికి సంపూర్ణ సహకారం అందించాలని